రాష్ట్ర ప్రభుత్వ ప్రతిష్టాత్మక గడప గడపకు మన ప్రభుత్వం కార్యక్రమం సందర్భంగా ప్రజల నుంచి వస్తున్న విజ్ఞాపనలను తప్పనిసరిగా ఆన్లైన్లో నమోదు చేసి ఎప్పటికప్పుడు పరిష్కరించేందుకు చర్యలు తీసుకోవాలని జిల్లా కలెక్టర్ డాక్టర్ కృతికా శుక్లా అధికారులను ఆదేశించారు. సోమవారం జిల్లా స్థాయి స్పందన ప్రజా విజ్ఞాపనల స్వీకరణ పరిష్కార కార్యక్రమం కాకినాడ కలెక్టర్ స్పందన హాల్లో నిర్వహించారు. కార్యక్రమంలో జాయింట్ కలెక్టర్ ఎస్సీ ఇలక్కియా, జడ్పీ సీఈఓ ఎన్వీవి సత్యనారాయణ, బీసీ ఎస్సీ కార్పొరేషన్ ఈడీలు ఎస్వీఎస్ సుబ్బలక్ష్మి, డి సునీతలతో కలిసి జిల్లా కలెక్టర్ డాక్టర్ కృతికా శుక్లా ప్రజల నుండి విజ్ఞాపనలను స్వీకరించి ఆయా శాఖల ద్వారా నిర్దిష్ట గడువులో పరిష్కారానికి అధికారులను సూచించారు. కార్యక్రమంలో మొత్తం 323 అర్జీలు స్వీకరించారు. నవరత్నాలు, పేదలందరికీ ఇల్లు కింద గృహ మంజూరు, ఉపాధి అవకాశాలు, రెవెన్యూ సేవలు, సర్వే తదితరాలపై అర్జీలు వచ్చాయి. తొలుత స్పందన కార్యక్రమానికి ముందు కలెక్టర్ కృతికా శుక్లా గడప గడపకు మన ప్రభుత్వం కార్యక్రమంలో వస్తున్న దరఖాస్తుల పరిష్కారం, ఉద్యోగుల బదిలీలు, స్పందన అర్జీల పరిష్కారం, జిల్లాలో 2 రోజుల కేంద్ర మంత్రి పర్యటన తదితర అంశాలపై అధికారులతో సమీక్షించారు.